అనగనగా ఒక ఊళ్ళో మల్లయ్య అనే రైతు ఉండేవాడు. అతని భార్య సుబ్బమ్మ. ఒక రోజున మల్లయ్య పొలానికి వెళుతూ ఉండగా అతనికి ఒక బంగారు పక్షి కనబడింది. అది ఒక అరుగు మీద కూర్చొని ఉన్నది. మల్లయ్యకు దాన్ని చూస్తే ముచ్చట వేసింది. అయితే అదే సమయానికి గుంటనక్క ఒకటి పక్షి వెనుకగా వచ్చి దాన్ని పట్టుకోబోయింది. మల్లయ్య వెంటనే తన చేతిలో ఉన్న కర్రను నక్క మీదికి విసిరాడు. బంగారు పక్షి ఉలిక్కిపడి చూసేసరికి గుంటనక్క తన వెనుకనే ఉన్నది. వెంటనే అది ఎగిరిపోయింది. గుంటనక్క కూడా అడవిలోకి పరుగు తీసింది. ఆ బంగారు పక్షి చాలా మంచిది, నన్ను రక్షించినందుకు నీకు చాలా ధన్యవాదాలు అని మనిషి అనుకున్నది. అది తన మనసులో. మరుసటి రోజున అది మల్లయ్య కోసం అదే అరుగు మీద కూర్చొని ఎదురు చూసింది. కానీ మల్లయ్య రాలేదు. ఎందుకంటే మల్లయ్యకు ఆరోగ్యం బాగాలేదు. ఆ తరువాత మల్లయ్య 2 రోజులు మాత్రమే బతికాడు. తరువాత అతను చనిపోయాడు. బంగారు పక్షి అతని కోసం ప్రతిరోజు ఎదురు చూసేది. చివరికి అది మల్లయ్యను వెతుక్కుంటూ అతని ఇంటికి పోయింది. అప్పుడు కానీ దానికి అర్థం కాలేదు మల్లయ్య తనకు ఎందుకు కనబడలేదో. భర్త లేని సుబ్బమ్మను చూస్తే దానికి జాలి వేసింది. ఆనాటి నుండి అది ప్రతిరోజు వచ్చి మల్లయ్య ఇంటి ముందు ఒక బంగారు ఈకను వదిలి వెళ్ళడం మొదలుపెట్టింది. సుబ్బమ్మ ఒక్కొక్కటిగా పక్క ఊళ్ళో అమ్ముకునేది. ఒక్కొక్క బంగారు ఈకకు చాలా డబ్బులు వచ్చేవి. అంతలో బంగారు పక్షి మరిన్ని ఈకలు వదిలి వెళ్ళింది. అలా రాను రాను సుబ్బమ్మ ఊళ్ళోకెల్లా ధనవంతురాలయ్యింది. సంపద పెరిగిన కొద్దీ సుబ్బమ్మకు ఆశ కూడా పెరిగింది. తనకు ఈకలు ఇస్తున్న బంగారపు పక్షిని తను మనసులో ఇలా అనుకుంది. బంగారపు పక్షిని తను ఎలాగైనా పక్షిని పట్టుకొని దాని ఈకలన్నిటినీ పీల్చుకోవాలని ఆమె కలలు కనడం మొదలుపెట్టింది. బంగారు పక్షి కోసం మాటు వేసి ఆమె ఒక రోజున దాన్ని పట్టుకోబోయింది. చురుకుగా ఉన్న పక్షి ఆమె నుండి ఎలాగో అలాగా కష్టపడి తప్పించుకొని పారిపోయింది. సుబ్బమ్మ దానికోసం తరువాత చాలా రోజుల పాటు ఎదురు చూసింది. కానీ అది ఇక తిరిగి అటువైపుకు రాలేదు. ఆశపోతూ సుబ్బమ్మకు మామూలుగా వచ్చే బంగారు ఈక కూడా దొరకకుండా అయింది. అందుకే మోరల్ ఆఫ్ ద స్టోరీ చూసారుగా. ఈ స్టోరీ వల్ల ఏం తెలిసింది ఫ్రెండ్స్? ఎక్కువగా ఆశపడితే ఉన్నది కూడా పోయింది చెబుతారు కదా. ఆశ నిరాశగా మారింది. అందుకే ఎక్కువగా ఆశపడకూడదు. సో ఫ్రెండ్స్, మీకు కనుక మా స్టోరీస్ నచ్చితే మా ఛానల్ను లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేయండి అమ్మా, ఎవరు చేయట్లేదు. ఇంతవరకు మా స్టోరీస్ విన్నందుకు మీ అందరికీ చాలా చాలా థ్యాంక్ యూ సో మచ్.